잠시만 있어요. 잠시. 이따 살짝 돌려주세요. 조금 더 힘 빼요. 더 힘 빼야 돼. 됐어요. 벌렸다가 닫았다가 됐어요. 그대로 있으세요. 내려놓고 살짝만 할게요. 소리 안 날 수도 있으니까 살짝 힘 빼요. 자, 잠깐 일어나시고요. 뒤로 조금 보시고 무릎 구부리시고 뒤통수 깍지 끼시고요. 네, 누구 주세요. 쭉 힘 쭉 빼주세요. 쭉. 좋아요. 천천히 일어나시고 어깨 살짝 그냥 합시다. 네, 그대로 어깨만 살짝 회전.